새벽이 오기 전 도시의 숨은 길어졌고 골목의 그림자는 서로의 어깨를 겹치며 더 어두워졌다. 말은 밤에 커지고 결심은 새벽에 작아진다지만 그날만큼은 반대였다. 어둠이 짙어질수록 한 청년의 결심은 커졌고 동이 틀수록 그의 호흡은 고요해졌다. 어제의 실패와 오늘의 두려움이 같은 주머니 속에 들어있을 때 사람은 무엇부터 꺼낼지로 자신을 증명한다. 그는 두려움 대신 발을 먼저 꺼냈다. 차가운 돌바닥에 닿는 발바닥이 불평했지만 불평은 오래가지 못했다. 숨이 길어지면 핑계는 짧아진다. 산을 오르는 길은 변함이 없었지만 오르는 사람은 매일 변했다. 계단의 간격은 늘 같았고 오르막의 각도도 늘 같았지만 그는 단 한 번도 같은 발걸음을 내딛지 않았다. 새벽 공기는 거짓말을 싫어한다. 어제 쉬었던 만큼의 무게가 오늘의 어깨로 돌아온다. 그는 그 무게를 정면으로 올렸다. 발목, 무릎, 골반, 어깨, 아래에서 위로 흐르는 무게의 경로를 몸으로 더듬으며 그는 어제보다 조금 더 천천히 그러나 조금 더 깊게 올랐다. 속도가 줄어든 만큼 시야는 넓어졌다. 익숙한 능선의 모양도 오래 보아 지나쳤던 나무의 상처도 낯설 만큼 선명했다. 정상에 닿기도 전에 그는 훈련을 시작했다. 팔을 반만 들고 호흡을 반방 늦추고 시선을 반각 낮춘 채 자신이 보던 세상과 자신을 보던 세상을 교차시켰다. 한번 정확히 스승이 남기고 간 이 문장은 칼이 아니라 저울이었다. 시작의 욕심과 끝의 급함을 양쪽 접시에 올려 균형을 맞추는 저울. 그는 저울이 기울 때마다 멈추었다. 멈춤은 패배가 아니라 수정이었다. 수정이 쌓이면 결과는 억지로 끌어오지 않아도 제 발로 걸어왔다. 내려오는 길에 도시의 냄새는 산의 냄새보다 강했다. 젖은 종이, 기름, 검은 연기, 설렁탕의 김 그리고 오래된 사람들의 한숨. 그 한숨이 모여 앉는 곳이 있었다. 어느 허름한 가게, 언제나 같은 시간에 등을 켜는 곳. 들어서는 사람들의 몸에서 바깥의 추위를 벗겨내는 자리가 깔린 곳. 그곳의 따뜻함은 오래되었고 오래되었기 때문에 더 조심스러웠다. 따뜻함은 누구에게나 열려있지만 누구에게나 허락되지는 않는다. 따뜻함은 한 사람씩만 받아들인다. 한 사람씩만 천천히 오래. 그가 문턱을 넘을 때 유리창 너머의 거리에는 낯선 정적이 걸려 있었다. 누군가의 눈동자가 그 정적을 밀어내듯 작은 파문을 만들었다가 금세 사라졌다. 감시는 늘 가까운 데 없는 척했고 사람들은 늘 모르는 척했다. 모르는 척은 살아남기 위한 오래된 기술이었다. 그러나 기술이 습관이 되면 습관은 사람을 잠들게 한다. 잠들지 않기 위해 그는 작은 것들에 이름을 붙였다. 뒤늦게 흔들리는 발목, 갑자기 빨라지는 호흡, 이유 없이 조급해지는 손끝. 이름을 붙이면 보였다. 보이면 다스릴 수 있었다. 가게 안에서 숟가락이 그릇의 벽을 한번 긁고 멈췄다. 그 짧은 소리에 가게의 시간은 잠깐 숨을 고르고 다시 제 흐름을 찾았다. 흰 김이 피어오르는 그릇 위로 노인의 손이 잠시 머물렀다가 물러났다. 말은 없었고 대신 눈이 있었다. 오래 살아남은 사람들의 눈. 판단을 늦추되 포기하지 않는 눈. 그 눈이 청년의 어깨를 훑고 지나갔다. 무게가 늘었다는 걸, 그러나 그 무게를 내려놓지 않고 균형을 찾아가고 있다는 걸 그 눈은 알고 있었다. 저녁 무렵 도시의 다른 끝에서 또 다른 시간이 움직이고 있었다. 서류철의 금속링이 딱 소리를 내며 닫히고 낡은 카메라의 조리개가 짧게 경련하듯 움직였다. 누군가는 이 가게의 온도를 재고 있었고 누군가는 이 골목의 동선을 그려놓고 있었다. 이름이 기록되고 시간과 시간이 겹쳐지고 겹친 시간 사이로 함정이 놓였다. 함정은 늘 당긴다. 당김은 달콤했고 달콤함은 경계심을 약하게 만들었다. 경계심이 약해진 틈으로 냉소가 들어왔다. 그들이 하는 일은 늘 그렇지. 냉소는 질문보다 먼저 도착했다. 질문이 없으면 선택은 가장 쉬운 길을 택한다. 가장 쉬운 길은 대개 가장 비싼 길이었다. 밤의 가운데쯤 소문이 가게에 먼저 들어왔다. 소문은 늘 사람보다 한 발 빠르다. 이번 소문은 짧았지만 무거웠다. 누가 잡혀갔고 누가 끌려가고 누가 지금 문 앞에서 주저하고 있다는 소문. 소문은 사실이 되기 전에 사람의 표정을 바꾸고 표정이 바뀌면 공간의 온도가 변했다. 그는 뜨거운 국 한 입을 넘기며 뜨거움이 뜨거움으로만 남도록 마음을 붙잡았다. 화를 내지 않는 것이 아니라 화가 흘러갈 자리를 만들었다. 감정은 막을수록 부풀고 흘려보낼수록 작아졌다. 거리는 갑자기 분주해졌고 골목은 갑자기 좁아졌다. 좁아진 곳에서 부딪힘은 쉬웠다. 쉬운 부딪힘은 흔히 계획의 일부였고 계획은 눈에 띄지 않게 시작되었다. 발자국의 간격이 무심한 듯 같아지고 시선의 높이가 설명없이 낮아졌다. 손등 위에 실핏줄이 떠올랐고 목덜미의 털이 스스로를 세웠다. 싸움은 아직 시작되지 않았지만 시작을 기다리는 시간은
이미 싸움의 일부였다. 기다리는 동안 진 사람도 있었고 기다리는 동안 이긴 사람도 있었다. 그는 기다림을 연습한 사람 쪽이었다. 문이 열리고 닫히고 다시 열렸다. 괜히 크게 닫는 문은 겁을 주기 위함이었고 괜히 천천히 닫는 문은 지루함을 주기 위함이었다. 겁과 지루함 사이에서 사람은 실수를 한다. 그는 실수를 방지하기 위해 호흡을 쪼갰다. 네 조각으로 나누고 하나를 버리고 하나를 세우고 하나를 묶고 하나를 남겼다. 남긴 하나가 필요할 때 그는 몸을 비틀지 않고 방향을 바꿀 수 있었다. 방향을 바꾸는데 필요한 것은 근육이 아니라 결심의 속도였다. 어느 틈에 소문이 사실이 되었다. 누군가가 체포되었다는 말이, 누군가가 연행되었다는 말이 더 이상 누군가가 아니라 특정한 이름이 되었다. 이름은 공기가 되었고 공기는 사람의 폐에 스며들었다. 가게의 따뜻함도 골목의 습기도 눈빛의 마찰도 모두 그 이름의 온도를 따라갔다. 그 이름은 그의 마음에도 조용히 내려앉았다. 내려앉은 이름은 무게가 있었고 그 무게가 그의 걸음을 바꾸었다. 사람이 바뀌는 건 큰 사건 때문만은 아니다. 종종 작은 무게 하나가 방향을 비튼다. 그가 가게 문을 나설 때 바깥의 공기는 평소보다 단단했다. 단단한 공기는 작은 움직임을 크게 만들었다. 누구의 고개가 조금 돌아갔는지, 누구의 어깨가 조금 내려갔는지 작은 변화들이 거대한 의도를 드러냈다. 의도란 원래 그렇게 보이는 법이다. 아주 작은 데서 먼저 발각된다. 그는 그 작은 것들 위에 마음을 올렸다. 마음을 올려놓으면 감정은 잠시 서랍에 들어갔다. 서랍은 비상시의 안전핀 같은 것이었다. 급할수록 안전핀을 확인하는 법, 그것만으로도 생존의 확률은 올라갔다. 밤은 깊어졌고 깊어진 만큼 도시의 소리도 깊어졌다. 멀리서 군화발이 같은 간격으로 땅을 찍었고 더 멀리서는 포장마차의 바퀴가 비탈길의 자갈 사이를 긁었다. 가까이서는 누군가의 속삭임이 흘렀고 아주 가까이서는 그의 심장이 박자를 쪼갰다. 심장은 늘 정직했다. 속일 수 있는 건 머리뿐이었다. 머리가 속임수를 포기할 때 몸은 단순해졌다. 단순함은 힘이 되었다. 선택지가 줄어들수록 정확성은 높아졌다. 정확성이 높아질수록 마지막 한 번이 눈앞으로 다가왔다. 그 마지막 한 번은 때로 행동이 아니었다. 말하지 않는 것, 움직이지 않는 것, 눈을 돌리지 않는 것. 세상은 종종 하지 않음의 힘을 과소평가한다. 그러나 하지 않음은 의지가 있어야 할 수 있는 가장 어려운 행동이었다. 그는 그 어려운 행동을 연습해왔다. 오늘도 그 연습이 필요했다. 함정은 뛰어드는 사람을 기다렸고 도시는 가끔 뛰어들지 않는 사람에게 길을 내주었다. 다음 날 새벽 산은 어제와 같은 자리에 있었고 그에게 다른 질문을 던졌다. 너의 분노는 누구의 것인가? 너의 분노는 너를 앞으로 밀어주는가? 아니면 옆으로 흘려보내는가? 분노가 앞을 밀 때 사람은 멀리 간다. 분노가 옆으로 흐를 때 사람은 한자리에 오래 선다. 오래 선 사람의 발밑에는 구덩이가 파였다. 서 있던 자리로 빠지는 구덩이. 그는 그 구덩이를 피하기 위해 분노를 묶었다. 묶을 줄 아는 분노만이 칼이 아니라 깃발이 된다. 깃발은 방향을 가리키고 방향은 사람을 모았다. 도시는 이틀 만에 더 조용해졌고 조용해진 만큼 더 위험해졌다. 위험은 늘 소음 뒤에 숨지 않고 침묵 뒤에 숨어 있었다. 침묵은 누군가의 입술을 닫기만 한 것이 아니라 누군가의 발자국을 지워버렸다. 지워진 발자국을 복원하는 일은 대개 살아남은 사람들의 몫이었다. 그는 지워진 자취 위에 자신의 발을 섞었다. 섞이는 동안 그는 자기 안에서 무엇이 흔들리는지 보았다. 자신이 두려워하는 것은 힘의 크기가 아니라 힘이 자신을 어디로 데려갈지 모른다는 불확실함이었다. 그 불확실함을 껴안고도 앞으로 가는 것, 그것을 그는 성장이라 불렀다. 하루가 더 지나고 또 하나의 소식이 떨어졌다. 거리의 자존심들이 서로를 시험하는 자리에서 칼과 칼이 마주보고 멈춤을 배웠다는 소식. 멈춤은 약함이 아니었다. 보류된 폭발이었다. 보류는 준비의 다른 이름이었다. 준비는 때로 보여주는 것보다 감추는 것으로 완성되었다. 감춘다는 건 속이는 게 아니라 속도를 조절한다는 뜻이었다. 속도를 조절할 줄 아는 자는 싸움의 길이도 결정할 수 있었다. 길이가 결정되면 결과의 모양도 어느 정도 예측 가능해졌다. 밤 공기에 작은 비가 섞였다. 비는 소리를 희석시키고 희석된 소리는 사람의 생각을 또렷하게 만들었다. 그는 젖은 돌바닥 위에서 자신이 지켜야 할 것들을 세어보았다. 이름 몇 개, 자리 몇 개, 손 몇 개, 호흡 몇 줄. 새삼스럽게 적을 필요도 없는 것들이었다. 그러나 마음속으로 한 번 더 세면 무게가 달라졌다. 무게가 달라지면 발이 달라졌다. 발이 달라지면 마지막 한 번의 각도가 달라졌다. 각도가 달라지면 같은 힘으로도
다른 미래가 나왔다. 가게로 돌아왔을 때 노인의 눈은 여전히 고요했다. 고요는 우연이 아니었다. 매일 내리는 선택이었다. 노인은 그에게 물지 않았다. 대신 숟가락을 건넸다. 질문 대신 숟가락. 살아남은 사람들이 서로에게 건네는 가장 오래된 도구였다. 그는 그 숟가락의 무게를 두 손으로 느꼈다. 이런 사소한 무게들이 사람을 안쪽에서 지탱했다. 겉에서 보기엔 눈에 띄지 않지만 쓰러짐은 언제나 안쪽에서 시작된다. 안쪽이 단단하면 바깥의 바람은 방향만 바꾸고 지나갔다. 그날 밤 그는 오랜만에 길게 기록을 했다. 오늘의 걸음, 오늘의 멈춤, 오늘의 실수, 오늘의 수정, 그리고 오늘의 한 번. 한 번은 종종 실패로 끝났고 실패는 종종 배움으로 남았다. 실패가 열을 내릴 때까지 기다릴 줄 알게 되었을 때 그는 비로소 다음날의 자신을 믿을 수 있었다. 믿음은 누군가의 말에서 오지 않았다. 반복된 기록에서 왔다. 기록은 거짓말을 못했다. 거짓말을 못하는 친구를 가진 사람은 쉽게 무너지지 않았다. 도시는 여전히 누군가를 노렸고 누군가는 여전히 도시를 증오했다. 누군가는 이름을, 누군가는 돈을, 누군가는 명예를, 누군가는 단지 오늘 밤을 지키고 싶어 했다. 지키고 싶은 것이 다른 사람들은 같은 자리에 서 있어도 다른 싸움을 했다. 다른 싸움을 같은 시간에 하는 것이 도시의 밤이었다. 그는 자신이 해야 할 싸움을 잃지 않기 위해 해야 하지 않을 싸움들을 미리 지워나갔다. 지우는 일은 결단이었다. 결단은 소리 없이도 강했다. 소리 없는 결단을 가진 사람만이 소리 큰 결정을 이길 수 있었다. 어느 순간 그는 깨달았다. 자신이 먼저 강해져야 지킬 수 있는 것들이 있고 먼저 지켜야 강해질 수 있는 것들이 있다는 것을. 순서는 상황에 따라 바뀌었고 지혜는 순서를 고집하지 않는 데서 태어났다. 고집은 때로 용기였고 더 자주 오만이었다. 그는 고집과 용기의 경계선을 호흡으로 그었다. 숨이 길어지면 용기였고 숨이 짧아지면 오만이었다. 자신의 숨이 짧아지는 걸 느낄 때마다 그는 뒤로 반발을 물러났다. 물러남이 패배가 아닌 이유는 그 반발이 다음의 전진을 위한 공간이었기 때문이다. 그가 비로소 잠에 들 무렵 도시의 다른 구석에서 또 하나의 문이 닫혔다. 닫히는 소리는 멀리 있었지만 닫힌 문이 만들어내는 여운은 가까웠다. 여운은 사람의 등에 달라붙어 무게를 만들었다. 누군가는 그 무게를 견디지 못하고 주저앉았고 누군가는 어깨를 펴고 걸음을 재빨리 옮겼다. 그는 후자였다. 걸음은 빨랐지만 조급하지 않았다. 빨라지는 것과 조급해지는 것은 다르다. 조급함은 중심을 무너뜨리고 속도는 중심을 굳게 한다. 중심을 가진 속도만이 정확한 시간에 정확한 자리에 도착했다. 아침이 오면 산은 다시 그를 기다릴 것이고 저녁이 오면 가게의 등불은 다시 켜질 것이다. 그 사이 도시의 수많은 문이 열리고 닫히며 누군가의 이름을 바꾸고 누군가의 운명을 밀어붙일 것이다. 그 모든 사이에서 그는 자신만의 박자를 잃지 않으려 했다. 박자는 힘이 아니라 약속이었다. 자신과의 약속, 그리고 자신이 지키기로 한 사람들과의 약속. 약속은 종종 말보다 행동으로 오래 남았다. 말은 바람이었고 행동은 발자국이었다. 바람은 지나가지만 발자국은 길이 된다. 그는 마음속에서 한 번 더 다짐했다. 멈출 때와 움직일 때를 구분할 것. 화를 사용할 때와 화를 말릴 때를 구분할 것. 지켜야 할 것과 포기해야 할 것을 구분할 것. 그리고 마지막으로 한 번 정확히를 아무데나 쓰지 않을 것. 아무데나 쓰지 않는 것. 그것이야말로 마지막 한 번을 가장 강하게 만드는 비밀이었다. 비밀은 더 이상 숨길 것이 아니었다. 몸에 새길 것이었다. 몸에 새겨진 비밀은 위기의 순간에 말보다 먼저 도착한다. 밤이 저물어 갈수록 그의 생각은 단순해졌다. 단순해질수록 두려움은 작아졌다. 작아진 두려움은 더 이상 방향을 바꾸지 못했다. 방향이 남고 길이 생겼다. 길의 끝은 보이지 않았지만 시작은 분명했다. 오늘의 첫 발, 내일의 한 번, 그 사이에 있는 수많은 공백과 수많은 숨. 공백과 숨을 낭비하지 않는 사람에게 도시는 가끔, 아주 가끔 문을 스스로 열어준다. 그 문턱을 넘는 소리는 여전히 작겠지만 이번에는 더 멀리 갈 것이다. 작은 소리로 멀리 가는 법을 배운 사람들이 결국 시대의 소리를 바꿨다. 그는 눈을 감았다. 눈꺼풀 안쪽으로 새벽의 산길이 천천히 펼쳐졌다. 젖은 돌, 낮은 안개, 길게 뻗은 빛. 그 길 위에서 그는 자신의 발을 보았다. 발은 두 개뿐이었고 그 두 개로 충분했다. 두 발이 같은 곳을 향하면 결국 도착한다. 도착의 시간이 길든 짧든 중요하지 않았다. 중요한 건 길 위에 남은 발자국의 간격과 깊이였다. 간격이 일정하고 깊이가 고른 발자국만이 뒤따라오는 사람들에게도 길이 된다. 그는 그 길을 만들고 싶었다. 자기만을 위한 길이 아니라 함께 걸을 수 있는 길. 함께 걸을 수 있는 길을 만드는 사람을 도시의 밤은 언젠가 반드시 기억했다. 새벽이 문지방을 넘자 그는 조용히 몸을 일으켰다. 소매를 고치고 신발끈을 다시 매고 등을 펴고
숨을 들이켰다. 오늘도 똑같이, 그러나 어제와 다르게. 이 문장만 기억하면 충분했다. 오늘도 똑같이, 그러나 어제와 다르게. 그는 그렇게 첫 발을 내디뎠다. 산은 여전히 그를 기다리고 있었고 도시는 여전히 그를 시험하고 있었으며 그는 여전히 자신을 단단히 묶고 있었다. 묶인 사람만이 풀릴 수 있었다. 풀려난 사람만이 끝내 웃을 수 있었다. 웃음은 멀었지만 방향은 가까웠다. 그리고 방향이 가까운 사람은 오래 버틴다. 오래 버티는 사람에게 마지막 한 번은 결코 늦지 않는다.